వర్మ. నా ఒక ప్రాజెక్ట్ గోరా సైన్స్ ఫెయిర్లో ఎగ్జిబిట్ చేస్తున్నా. మీకోసం ఈ ఎక్స్ప్లెనేషన్ వీడియో. మోటార్ వెహికల్ యాక్ట్ ప్రకారం మనం అందరం హెల్మెట్ వేసుకోవాలి, కాకపోతే ఎవరు ఫాలో అవ్వట్లా. ఆ రూల్ని ఫాలో అప్ చేయడం కోసం ఈ సిస్టమ్ ఏముంటుందంటే సెన్సార్స్ ఉంటాయి, ట్రాన్స్మిటర్ అండ్ రిసీవర్. ఎప్పుడైతే మనం హెడ్ ఒక ప్రాపర్ పొజిషన్లో మనం ప్లేస్ చేసామో ఆటోమేటిక్గా మన హెడ్ని డిటెక్ట్ చేసి దాని నుంచి ట్రాన్స్మిటర్కి ఇన్ఫర్మేషన్ వెళ్తుంది. ఈ ఇన్ఫర్మేషన్ వైర్లెస్ ద్వారా రిసీవర్కి వెళ్ళి రిసీవర్ ఇగ్నిషన్ కనెక్ట్ చేసి ఉంటుంది. ఎప్పుడైతే మనం హెల్మెట్ పెట్టుకుంటామో అప్పుడే స్టార్ట్ అవుతుంది. ఎప్పుడైతే ఇప్పుడు డ్రైవ్ చేస్తున్నప్పుడు మనం ఒకవేళ హెల్మెట్ అనేది రిమూవ్ చేసేస్తే ఆటోమేటిక్గా బైక్ అనేది ఆగిపోతుంది. ఇప్పుడు మీకోసం ఒక స్మాల్ డెమో. ఇప్పుడు మనం ఎప్పుడైతే కీ ఆన్ చేస్తామో మనకి ఇక్కడ ఇగ్నిషన్ లైట్ అనేది వెలగాలి, న్యూట్రల్. కానీ మీకు ఇక్కడ వెలగట్లేదు, చూడండి. నేను ఎప్పుడైతే హెల్మెట్ పెట్టుకుంటానో అప్పుడు ఇగ్నిషన్ అనేది ఆన్ అవుతుంది. మీరు చూస్తే మీకు తెలుస్తుంది. ఓకే, ఇప్పుడు నేను స్టార్ట్ చేస్తున్నాను. స్టార్ట్ అవుతుంది. ఎప్పుడైతే మీకు సౌండ్ వినిపిస్తూ ఉంటుంది. నేను ఎప్పుడైతే హెల్మెట్ రిమూవ్ చేస్తానో బండి అనేది ఆటోమేటిక్గా ఆఫ్ అయిపోతుంది. క్యాచ్ యూ సూన్ విత్ ఎ న్యూ ప్రాజెక్ట్.